ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ ތާރީޚަކީ 25 ސެޕްޓެމްބަރ 2022. މިއަދުގެ މި ބައްދަލުވުމަކީ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގު ގާނޫނުގެ ދަށުން 5 އޯގަސްޓް 2022 ވަނަ ދުވަހު މައުލޫމާތު ހޯދުމަށް އެދި މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސަސްއަށް ހުށަހެޅި ހުށަހެޅުމަކަށް އެ އިދާރާއިން އެއްވެސް ޖަވާބެއް ދީފަ ނުވާ ކަމަށް ބުނެ، އެކަން ބަލާދިނުމަށް އެދި އިންފޮމޭޝަން ކޮމިޝަނަރ ހުށަހަޅާފައިވާ ޝަކުވާއެއް ބެލުމަށްޓަކާ ބާއްވާ ބައްދަލުވުމެއް. މީ މިކަމާ ގުޅޭގޮތުން ބާއްވާ ފުރަތަމަ ބައްދަލުވުން. މި ހުށަހެޅި ޝަކުވާ ކަން ހިނގާފައިވާ ގޮތް ބަލާލިއިރު، މި 5 އޯގަސްޓް 2022 ވަނަ ދުވަހު މައުލޫމާތު ހޯދުމަށް އެދި މި ހުށަހެޅުމެއް މިވަނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސަސް ހުށަހަޅާފަ. އޭގެ ފަހުން އެއްވެސް ޖަވާބެއް ލިބިފަ ނުވާ ކަމަށް ބުނެ، 28 އޯގަސްޓުގަ އިންފޮމޭޝަން ކޮމިޝަނަރ ޝަކުވާ ހުށަހަޅާފަ ވަނީ މައުލޫމާތު ހޯދުމަށް އެދިފައިވާ ފަރާތުން. މި އަޅުމެންނަށް އެހެންނަމަވެސް އޭގެ ފަހުން ޚަބަރު ލިބިފައިވާ ގޮތުގަ މި ޝަކުވާ ހުށަހެޅި ފަހުން މި މައުލޫމާތުތަކެއް މި ނުވަތަ ޖަވާބެއް އިދާރާއިން ވަނީ ދީފަ ކަމަށް މި ވަނީ. އެހެންވީމަ، އަޅުން ފުރަތަމަ މި ސާފުކޮށްލަން އަހާލާނަން މައުލޫމާތަށް އެދުނު ފަރާތުން މި އެއްވެސް ޖަވާބެއް ނުވަތަ މައުލޫމާތެއް ލިބިފަތޯ ވަނީ، ލިބިފަ ވާކަމުގަ ވަންޏާ އެ ކޮން ތާރީޚެއްގަތޯ ލިބިފަ ވަނީ؟ އަޅުގަނޑު މީގެ ކުރިން އައިކޮމް މީޓިންގަކަށް ރިކުއެސްޓް، އަނެއް މި ދައުވަތު ލިބުނު ދުވަހުގެ ކުރީ ދުވަހު އެއީ 7th ނޫނީ 6th ގަ އަޅުގަނޑަށް ފުރަތަމަ ޑޮކިއުމަންޓްސްތައް ލިބެނީ. ދެން ޑޮކިއުމަންޓްސްތައް އެދުވަހު ހަވީރު 3 ގަޑި ބައި އެހާކަން ހާއިރު ލިބުނީ. ދެން އެރޭ އެކީގަ ހުރިހާ އެއްޗެއް ނުބެލޭ. ދެން އެކަމް އަނެއް ދުވަހު މީޓިން އަނެއް ކެންސަލް ވެފަ އިނީ. އަނެއް ކަރެކްޝަންސް އައިއޯ ލީވްކޮށް ހުންނަވާ. ދެން އެއްޗިތައް ބަލާލިއިރު އަޅުގަނޑު ވަކި ޑޮކިއުމަންޓްސްތަކެއް ހޯދަމުން މިދަނީ. ދެން އެތަނުން އެއް ޑޮކިއުމަންޓް މަދުކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. ކޮންގޮތެއް އަނެއް އަޅުގަނޑު ފިރިމީހާގެ އަނެއް މި މެޑިކަލް ޑޮކިއުމަންޓްސް މި ހޯދަން. ދެން މި ފިރިމީހާ ދެއްތޯ ހުރިހާ ޑޮކިއުމަންޓްސްތަކެއްގެ ތަފްސީލް އިނގޭނީ. އެކަމް އަޅުގަނޑުމެން ހޯދާ ޑޮކިއުމަންޓެއް ނެތުނީމަ އަޅުގަނޑަށް އެބަ އިނގޭ އެއްބައި ޑޮކިއުމަންޓްސް މަދުކަން. ދެން ޑޮކިއުމަންޓްސް ލިބުނުއިރުވެސް އަޅުގަނޑަށް ލިބިފަ އިނީ އޮގަސްޓް މަހާ ހަމަޔަށް އިނގޭތޯ. އެހެންވީމަ ޑޮކިއުމަންޓްސްތައް މަދުވެގެން ދެން އަޅުގަނޑު ފުރަތަމަ މަސައްކަތް ކުރީ ހަމަ އައިއޯ މެދުވެރިކޮށް އެއްޗިތައް ލިބޭތޯ. އެކަމް އަދި މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑަށް އަނެއް ހުރިހާ ޑޮކިއުމަންޓެއް ނުލިބޭ. ދެން އަޅުގަނޑު މިބުނާ ވަކި ސްޕެސިފިކް ޑޮކިއުމަންޓެއް އެބަ ކިޔަން އޭތި އަދިވެސް ނުލިބޭ. ދެން މިހާރު އަނެއް އެންމެ ފަހުން އަޅުގަނޑު ކަރެކްޝަންސް އަނެއް މެޑިކަލްސް އަނެއް ޑިޕާޓްމަންޓާ ވާހަކަ ދެއްކިއިރު، އެކޮޅުން އަންގަނީ އެއީ ނެތް ޑޮކިއުމަންޓެއް ކަމަށް. އެކަމް މި ޑޮކިއުމަންޓަކީ ކޯޓުގަ މި ޑޮކިއުމަންޓާ ބެހޭގޮތުން ވާހަކަ ދެކެވިފަ ހުރި ޑޮކިއުމަންޓެއް. އަދި މިވަގުތު އަޅުގަނޑު ކޯޓުގެ އަނެއް ބަޔާންތައް އަނެއް ލިބިފަ ނެތީމަ، އަނެއް ވަކީލަތުން އަދި އަޅުގަނޑަށް އެއްޗިތައް ނުހޯދިގެން މޮޅެނީ. އެކަމަކު ކޯޓުގަ އަނެއް ޕީޖީ އޭތި ހުށައެޅިކަން ވެސް އެބަހުރި އިނގެން އިނގޭތޯ. ދެން ހަބަރުތަކުގަ އެބަހުރި ހަމަ ގައިމުވެސް އެ ބޫޓު، އަނެއް ޑޮކްޓަރު ލަފާ ބޫޓަކަށް ދީގެން އެ ވާހަކަތައް އެ ޑޮކިއުމަންޓް މި ހޯދަނީ. މި އެހެންމަ ކޮންމެސް ވަރަކަށް ޑޮކިއުމަންޓްސް ލިބިފަ ވަނީ. ފުދޭވަރަކަށް ހުރި، އަނެއް ގިނަ އެއްޗިހި ލިބިފަ އެކަމް އަޅުގަނޑު. މި ކަރެކްޝަންސްގެ ފަރާތުން އަޅުން ފުރަތަމަ ސުވާލު ކޮށްލަން ބޭނުންވަނީ، ކިހިނެއްތޯ މިވީ މުއްދަތުގެ ތެރޭގަ ޖަވާބެއް ދެވިފަ ނެތީ؟ އޭގަ އަޅުގަނޑަށް ހީވަނީ އިދާރީ ކުޑަކުޑަ އޮޅުމެއްހެން. މި އަޅުގަނޑު ޗުއްޓީގަ ހުރިއިރުގަ ދެން އެއްކަ ޕޯޓަލް މެދުވެރިކޮށާ އެގޮތަށް އައިއްސަ މި އޮތީ. އޮއްވަ ދެން އެކަމަކު އެ ހަވާލުކުރެވިފަވާ ކުއްޖާއަށް އަސްލު އެ ފޯމު، އަނެއް ވަރަށް ގިނަ ފޯމު އަންނާތީވެ އަސްލު އެ ކުއްޖާއަށް އިނީ ފޯމު ބޭއްވިފަ. ދެން އަޅުގަނޑު ފަހުން ބަލާލިން އެ މައްސަލާގަ އިތުރަށް ކޮން ކިހިނެއްތޯ ވެފަ މިއޮތީ، ކީއްވެގެންތޯ ލަސްވެފަ އޮތީ. ދެން ބަލާލިއިރު ވާގޮތަކީ މާފުށި ޖަލަށް ޑޮކިއުމެންޓު ހޯދަން ފޮނުވާފަ. އެކަމް ޑޮކިއުމެންޓުތައް ފުދޭވަރަކަށް ގިނަކޮށް ހުރި. ދެން އެހެންވެގެން އަދި ވަކި ޑޮކިއުމެންޓެއް މި ހޯދާ ވާހަކައެއް އޭރަކު ނުވެ ބުނެ. ދެން އެކަމް ހުރިހާ އެއްޗެއް ފޮނުވާލި ފަހުން އަޅުގަނޑު ދެން އަނެއް ޗުއްޓީ ނިކުމެފަ އަޅުގަނޑު ބަލާލިން އޭތި އެންމެ އަވަހަށް ފޯރުކޮށްދެވޭނެ ގޮތެއް. ދެން ހަމަ އެގޮތުގެ މަތިން އޭރު ވަނީ މި އަޅުގަނޑު ޗުއްޓީގަ ހުއްޓަ އޮތީ މައްސަލަ މި އައިކޮމްއަށް މި ހުށަހަޅާފަ ވެސް. ދެން ކޮމިޝަނާގެ އޮފީހުން އަޅުގަނޑަށް ގުޅުއްވާފަ ވިދާޅުވި މި މައްސަލަ މިހެން އެބައޮތޭ ޝަކުވާއެއް. ދެން އަޅުގަނޑު އެ މައްސަލަ ހަމަ ވަކިން ހާއްސަކޮށް ބަލައިގެން އެ މައުލޫމާތު ވަރަށް ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑު ހަނދާން ވާގޮތުން އަޅުގަނޑު ނުނިކުމެ ފޮނުވި އަނެއް ޗުއްޓީގަ ހުރެފަ. ފޮނުވާފަ ދެން އަޅުގަނޑު ނިކުތް ފަހުން މި އަޅުގަނޑަށް އެނގޭ މި މައްސަލަ ހުށަހަޅާ ފަރާތުން އަޅުގަނޑަށް ގުޅުއްވި، ގުޅުއްވާ ވިދާޅުވި. ދެން އެދުވަހު އަޅުގަނޑު ބެލިން އެ ފޮނުވި ޑޮކިއުމެންޓުތަކު ތެރޭގަ އެބުނާ ޑޮކިއުމެންޓު އިންތޯ. ދެން އަޅުގަނޑަށް މިހާރު އެބަ ފެނޭ 7 ޖޫން 2021 ވަނަ ދުވަހު ޑޮކްޓަރ ސޮއި ކުރައްވާފަ ލިޔެފަ އޮތް ލިޔުމެއް. އޭގަވެސް އެބައޮތް ހަމަ މި އެ ޝޫޒް ވަކި ބޫޓެއް ބޭނުން ކުރަން ރިކުއެސްޓް ކޮށްފަ އޮތް ލިޔުމެއް މި އޮންނަނީ. ދެން މި ލިޔުން ހަމަ އެ މެއިލްއާ އެއްކޮށް އަޅުގަނޑު މި ފޮނުވި އަނެއް ޑޮކިއުމެންޓުތަކާ އެއްކޮށް އެބައޮތް ހަމަ ފޮނުވާފަ ވެސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އޭތި ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިކަން. އާދެ، އަޅުގަނޑު އަނެއް ވާހަކަ ދައްކާލަން. މި އޭގެ ކުރިން އަޅުގަނޑު މި ބައްދަލުވުމަކީ ހުޅުވާލެވިގެން ބާއްވާ ބައްދަލުވުމަކަށް ވާތީވެ، މި ބައްދަލުވުން މި އަޑުއަހާ ހުރިހާ ފަރާތްތަކަށް މައުލޫމާތަށްޓަކާ މި އެދިފަ މިވާ މައުލޫމާތަކީ މެޑިކަލް ޑޮކިއުމަންޓްސްއަކަށް އެދިފަ މި ވަނީ ތިންވަނަ ފަރާތެއްގެ. ދެން ޔަގީންކޮށްލުމުގެ ގޮތުން އެ ފަރާތަކީ މައުލޫމާތަށް އެދުނު ފަރާތުގެ ފިރިމީހާ ދެއްތޯ؟ އާދެ. ހަމަ ސާފުކޮށްލުމަށް. ދެން އަނެއް ކަރެކްޝަންސް މެދުވެރި ކުރައްވާ ކޮށް އަޅުގަނޑު ފިރިމީހާގެ ހުއްދަވެސް ހޯދާފަވާ ކަމަށް ޚަބަރު ލިބިފަ އަޅުގަނޑަށް ވަނީ. އެހެންވީމަ އެ ތިންވަނަ ފަރާތުގެ އިޒްނައެއް ނެތްކަމަށް ކަރެކްޝަންސްއަށް އެ ޔަގީން ކުރެވިފަ ދެއްތޯ؟ އާދެ، އާދެ. އާދެ، އެހެން. އާދެ، ކުރިއަށް ގެންދަވާ މައުލޫމާތު އެދުނު ފަރާތުން. އަނެއް އަޅުގަނޑު ފެށުނީއްސުރެން ވެސް އަޅުގަނޑު މެޑިކަލް އޮފިސަރ ކައިރީގަ، މެޑިކަލް ޑިޕާޓްމަންޓްގަ ވެސް އަޅުގަނޑު ބުނަމުން މިދިޔައީ އަޅުގަނޑު ހޯދަމުން މިދަނީ މިއަހަރުގެ ބޫޓު، އަނެއް ޑޮކްޓަރ ލިޔުއްވި ބޫޓް ރެކޮމެންޑޭޝަނެއް ނޫނޭ، މިދިޔަ ޑިސެމްބަރ 2019 ނޫނީ ޖެނުއަރީ 2020 ހާތާގަ ޑޮކްޓަރ ރެކޮމެންޑް ކޮށްފައިން އެއްޗެކޭ. އަދި އަޅުގަނޑު މިބުނާ އަނެއް ހަބަރުތަކަކީ މިދިޔަ އަހަރުގެ ހަބަރުތަކެއްގަ އެ ޑޮކްޓަރ ލަފާ ދީފަ ހުރި ވާހަކަ ހުރި އަނެއް ހަބަރުތަކެއް. ދެން މި ކޯޓުގަ ދައްކާފަވެސް ހުރީ މިދިޔަ އަހަރު އަނެއް މިބުނާ ބޫޓު އަނެއް ޑޮކްޓަރ ރިކޮމެންޑް ކޮށްފަ ހުރި ވާހަކަ. އެހެންވީމަ މިހާރު ދެންމެ އަނެއް އައިއޯ އެ ވިދާޅުވާ ޑޮކިއުމެންޓްގެ ވާހަކައެއް ނޫނޭ އަޅުގަނޑު މި ދައްކަނީކީ. އެ ޕޮއިންޓަކީ. ކީކޭތޯ އެކަމަށް؟ އާދެ، އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތު އިނގޭތޯ. އަޅުގަނޑު މި ދައްކަނީ މި އަނެއް ބަންދު މީހާ މި މައުލޫމާތު ހޯދާ އެ ފަރާތުން އަޅުގަނޑުމެންނަށް ޑޮކްޓަރު ދީފަ އޮތް ޑޮކިއުމެންޓުގެ ތެރޭގަ އަޅުގަނޑަށް ލިބިފަ އޮތް ވާހަކަ މޯލްޑިވްސް ކަރެކްޝަން ސާވިސް ކޮށް ލިޔުމެކޭ އަޅުގަނޑަށް ފޯރުކޮށްދެވޭނެ. އަޅުގަނޑު ހަމަ ޕާސަނަލީ އެ ޗެކް ކޮށްގެން ބަލައިގެން އަޅުގަނޑަށް މި ފެންނަނީ 7 ޖޫން 2021 ވަނަ ދުވަހު ޑޮކްޓަރ ރިކުއެސްޓެއް އެބައޮތް. އަނެއް މި މައްސަލަ ހުށަހަޅާ ފަރާތުން އެދޭ ފަދަ ވާހަކައެއް ބަޔާންކޮށްފަ އޮތް ލިޔުމެއް. އެއީ ޔޫސް ސޮފްޓަރ ޝޫސް ޖަހާފަ އެބައޮތް ހަމަ އެ އެޑްވައިސްއެއް ކޮށްފަ ޑޮކްޓަރ. އެ ލިޔުން އަޅުގަނޑަށް އެބަ ފެނޭ. ދެން އިތުރު ލިޔުމެއް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން އަޅުގަނޑަށް މި ޑޮކްޓަރ ވިދާޅުވި ކަމަށް ނުވަތަ ދެން މި ހަމަ ސީދާ ވާހަކަ ފިޒިކަލް ޑޮކިއުމެންޓެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑަށް އެ ފައިލުން އެ ޑޮކިއުމެންޓު ނުފެންނާތީ އަޅުގަނޑު ދެން ތި މައްސަލައިގަ ދެން މި ތި ވިދާޅުވާ ވިދާޅުވުމަށް ބަލާ ޑޮކިއުމެންޓެއް ހޯދާނެ ގޮތެއް އަޅުގަނޑު ޖެހޭނީ އަލުން މަޝްވަރާ ކުރަން. ދެން މި މައްސަލަ ހުށަހަޅާ ފަރާތަށް އެބައޮތްކަން ފާހަގަކޮށްލަން ހަމަ މުރާޖަޢާ ކުރުމަށް ވާހަކައަކީ އިތުރަށް ބެލުމަށް އިނގޭ. އެ ޕްރޮސީޖާ ވެސް ކުރިއަށް ގެންގޮސް ކުރިއަށް ގެންދިއުމަށް ހަމަ އެދެން. އެއީ މީ އަޅުގަނޑަށް ވާހަކައަކީ ބަލިމީހާ އަނެއް މި ބަންދު މީހާ ނުވަތަ ގައިދީގެ ފައިލުން އަޅުގަނޑަށް ފެންނަން ހުރި ޑޮކިއުމެންޓްތައް އަޅުގަނޑު މި ފޮނުވަނީ އިނގޭތޯ. އެހެން ޔަގީންކޮށްލުމަށް އެ ވިދާޅުވާ ޑިސެމްބަރގަ އެ ބުނާ ޑޮކިއުމެންޓް އިނގޭތޯ އެ ބޫޓާ ބެހޭ ގޮތުން. އެފަދަ ލިޔުމެއް ނެތޭ ތި ވިދާޅުވަނީ ދެއްތޯ؟ އަދި އަޅުގަނޑަށް ފެންނަން އޮތް އަނެއް ޑޮކިއުމެންޓަކީ މިބުނާ ޑޮކިއުމެންޓް އެ ހަމަ އެ ފަރާތުގެ އަނެއް ފަރާތު މުހައްމަދު އެ ފަރާތުގެ ހަމަ ނަމުގަ ޑޮކްޓަރ ލިޔުއްވާ މިއޮތީ 7 ޖޫން 2021 ޑޭޓް ޖައްސަވާފަ ވަނީ. އެހެންވީމަ މިއަހަރުގެ ޑޮކިއުމެންޓެއް އަޅުގަނޑަކަށް ނުފެނޭ ވާހަކަ 2022ގެ މި ޑޮކިއުމެންޓް އޮތީ މިކޮޅުގަ. މި ޑޮކިއުމެންޓް ވާނީ ފޯރުކޮށްދީފަ. ފޮނުވާފަ. އެހެންވީމަ އަނެއް މި އެފަރާތުގެ މި މެޑިކަލް ޑޮކިއުމެންޓްސްތައް ހުރިހާ ޑޮކިއުމެންޓްސްތަކެއް މިހާރު ވަނީ ފޮނުވާފަ. ދެއްތޯ؟ އާދެ. މި މެޑިކަލް ފައިލްގަ ހުރި ހުރިހާ ޑޮކިއުމެންޓެއް އަޅުގަނޑު ވާނީ ފޮނުވާފަ. އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އެބަ އައިއޯގެ ހައިސިއްޔަތުން އެބަ އަރުވަމޭ. ދެން މި ތި ވިދާޅުވާ ޑޮކިއުމެންޓެއް ގެއްލިފަވާ ކަމުގަ ވަންޏާ އަޅުގަނޑު ދެން އެ މައްސަލައެއް ބަލާދިނުމަށް އެއީ އިންޓާނަލީ ބޮޑު މައްސަލައެއް ގޮތުގަ ބަލަން ޖެހޭ މޯލްޑިވްސް ކަރެކްޝަން ސާވިސް. އެއީ މުވައްޒަފެއްގެ އިހުމާލުން އެ ޑޮކިއުމެންޓުތަކެއް ނެތީތޯ އަޅުގަނޑު މި އައިއޯއެއްގެ ހައިސިއްޔަތުން ފޮނުވޭނީ ފޯމަކާ ގުޅިގެން އެ ހުރި ޑޮކިއުމެންޓް، އެ ފައިލްގަ ހުރި ޑޮކިއުމެންޓް ދެއްތޯ. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަނެއް، އެކަހަލަ ހާލަތެއްގަ ވެއްޖެއްޔާ ކިހިނެއްތޯ އިންނާނީ؟ އަޅުގަނޑު ގާނޫނު ވެސް ކިޔާލައިފިން އޭގެ އެއްވެސް ކަހަލަ، އަނެއް، މިކަހަލަ ހާލަތަކަށް އަލި އަޅުވާލެވިފަ ނެތްކަން ނޭނގެ. މިހާރު މިސާލަކަށް ޑޮކިއުމެންޓެއް ގެއްލިއްޖެ ހާލަތެއްގަ ކިހިނެއްތޯ އިންނާނީ؟ މިހާރު މިހެން ހައްދަވާ އިނގޭތޯ. މި ތި ވަކި ޑޮކިއުމެންޓެއް މި އައިޑެންޓިފައި ކުރެވޭތާ ދެއްތޯ އެބަ؟ އެ ޑޮކިއުމެންޓް ހޯދުމަށް އަނެއް އެދި، އަނެއް ހުށަހަޅާ އިނގޭތޯ. ސީދާ އެ ޑޮކިއުމެންޓް ހޯދުމަށް އިނގޭތޯ. އޭރުން އެ ޑޮކިއުމެންޓް ނެތްކަމަށް ވަންޏާ އެ އިދާރާއިން ޖަވާބެއް ދޭނެ އެ ނެތްކަމަށް އިނގޭތޯ. ދެން އެހެންމަ އަނެއް މި އެ އިދާރާގަ މި ގެންގުޅެ ބަލަހައްޓަން ޖެހޭ ޑޮކިއުމެންޓެއް ގެއްލިފަވާ ކަމަށް ވަންޏާ ދެން އެއީ އިތުރު މައްސަލައެއް ގޮތުގަ ހުށަހަޅަން ގެންދަން ޖެހޭނެ. މި ހުރިހާ ކަމެއް ދިޔައިމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަނެއް އަސްލު މީއްޗަށް ފުރަތަމަ ހުށައެޅީ އަޅުގަނޑު ފިރިމީހާ އިނގޭތޯ. ފިރިމީހާ ޖަލުގަ ހުރެގެން ދެފަހަރަށް ހުށައެޅި ކަމަށް ވަނީ މީތި ހޯދަން ވެގެން. ދެފަހަރަށް ހުށައަޅައިގެން ވެސް އައިކޮމުން ޖަވާބު ނުލިބުނު ކަމަށް ދެއްތޯ އަޅުގަނޑުމެން ނިންމާނީ. ދެން އަޅުގަނޑު އެކަމް މިފަހަރު މިކަންތައް ޖެހިގެން އަޅުގަނޑު ސުވާލު ކުރީމަ އައިކޮމުން ޖަވާބު ދެއްވައިފި އަނެއް ތިކޮޅަށް އެއްވެސް ރިކުއެސްޓެއް އަޅުގަނޑު ފިރިމީހާގެ ފަރާތުން އައިސް ނެތްކަމަށް. ދެން އަޅުގަނޑު ފިރިމީހާ އިނީ އެ ވާހަކައަކީ އޭގެ ޖަވާބު ނުލިބިގެން ޝަކުވާ ފޯމް ވެސް ހުށަހަޅާފަ ކަމަށް ވަނީ. އެހެންވީމަ ވަކި ޑޮކިއުމެންޓްސް ގެއްލުމަކީ އެބަ ވާ ކަމެއް ދެއްތޯ. އެހެންވެ އަޅުގަނޑު ފިރިމީހާ މި އަނެއް އައިކޮމްއަށް މި މެޑިކަލް ޑޮކިއުމެންޓްސް ހޯދަން ވެގެން ފިރިމީހާ ހުށައެޅި ލިޔެކިޔުން ވެސް ވީތަނެއް ނޭނގޭހެން ހީވަނީ މިވަގުތު. އަނެއް، އެ ހުށައެޅުން ހުށަހަޅާފަ ވާ ގޮތެއް އިނގޭތޯ؟ ކަރެކްޝަންސް މެދުވެރިކޮށް. ކަރެކްޝަންސް މެދުވެރިކޮށް، އަނެއް ބަންދުގަ ތިބޭ މީހުންނަށް ހުށައެޅޭ ދެއްތޯ އައިކޮމްއަށް އެއްޗެއް. ދެން އެހެންވީމަ އަޅުގަނޑު ފިރިމީހާ ދެފަހަރެއްގެ މަތިން އައިކޮމްއަށް އަނެއް އެ މެޑިކަލް ޑޮކިއުމެންޓްސް ހޯދަން ވެގެން ހުށައެޅި ކަމަށް އަޅުގަނޑު ފިރިމީހާ އެބަ ބުނޭ. ދެން އަދި ނުވިތާކަށް އެ ދެފަހަރު ހުށައަޅައިގެން ވެސް ޖަވާބެއް ނުލިބިގެން އެކަމާ ޝަކުވާ ފޯމް ވެސް ހުށައެޅި ކަމަށް. ޝަކުވާ ފޯމް ހުށައަޅައިގެން ވެސް އަދިވެސް އަދި މިހާތަނަށް އެއްވެސް ކަމެއް ނުވެގެން އަހަރަކާ އެއްވަރަށް ދުވަސް ވެއްޖެ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ފިރިމީހާ ފުރަތަމަ ހުށައެޅިތާ ވެސް. އަނެއް އެންމެ ފަހުން އަޅުގަނޑު ހުށައަޅަން މި ޖެހުނީ މިކޮޅު. އަޅުގަނޑުމެން ތިކަން ވެފަ އިން ގޮތެއް ބަލާލާނަން މި މައްސަލައިން ބޭރުން އެހެން އަނެއް މި ޝަކުވާއެއް ގޮތުގަ އިނގޭތޯ. މި ދެން މި ކަރެކްޝަނަލް ސަރވިސްގެ އިންފޮމޭޝަން އޮފިސަރސް މި އެކަން ކިހިނެއްތޯ ވެފަ އޮތީ ބަލަވާލަދެއްވުން އެދެން އިނގޭތޯ. ވަކި ކަމެއް ގޮތުގަ. އެހެންވީމަ މިވަގުތަށް މި ކަރެކްޝަން ސަރވިސަސް ވެސް ވިދާޅުވަނީ އެ ފައިލްގަ ހުރިހާ ޑޮކިއުމެންޓެއް ފޯރުކޮށްދީފައޭ މި ވަނީ އިނގޭތޯ. ދެން އެހެންމަ ވަކި ޑޮކިއުމެންޓެއް އިންތޯ ނުވަތަ ނެތްތޯ ބެލުމަށް މި އަލުން ހުށަހަޅައިގެން އެކަން ކުރިއަށް ގެންގޮއްސި ކަމަކު ވަންޏާ އެކަން ބެލޭނެ އިނގޭތޯ. އެހެންމަ އެގޮތަށް ހައްދަވާ. ދެން އެހެންވީމަ މި ހިސާބުން އަޅުގަނޑުމެން މިއަދުގެ މި ބައްދަލުވުން ނިންމާލާނަން. މި އެދިފާ މިވާ މައުލޫމާތު މި ވަނީ ފޯރުކޮށްދީފާ ކަމަށް ބަލާފަ އިނގޭތޯ. އެއީ އެދިފަ މިވަނީ މެޑިކަލް ޑޮކިއުމެންޓްސްއަށް ކަމަށް ވާތީވެ ވަކި ޑޮކިއުމެންޓެއް އޭގަ ތަފްސީލްކޮށް ބުނެފަ ނެތީމަ މި މައްސަލައާ ގުޅިގެން އެކަން ބެލޭ ގޮތެއް ނެތް. އަދި ކުރިއަށް ގެންދަވާ. ވަކި އަޅުގަނޑު އެދުނީ، އަނެއް، ހުރިހާ ޑޮކިއުމެންޓްސްއަކަށް ދެއްތޯ. ދެން އެހެންވީމަ އެއްބައެއްޗި މަދުވުން، ވަކި އަޅުގަނޑަށް އަދިވެސް މިހާރުވެސް ބުނަން ޖެހޭނީ އަޅުގަނޑަކަށް ނޭނގޭނެ މަދުވި ހުރިހާ އެއްޗެއް. އެކަމް ފިރިމީހާ ޑޮކްޓަރަށް ގަވާއިދުން ދައްކާފަ ހުރީމަ މި އަޅުގަނޑު މި، އަނެއް، ހުރިހާ އެއްޗެއް އަނެއް މިހާރު އެންޓަރ ކޮށްގެން މިއުޅެނީ ހަމަ ވަކިން ހުރިހާ މައުލޫމާތެއް ވަކިން އެންޓަރ ކުރާއިރު ހަމަ އެބަހުރި ބައިވަރު ދުވަސް ދުވަސް ޑޮކްޓަރަށް ނުދައްކާ އިނގޭތޯ. ދެން އެހެންވީމަ އެ ޑޮކްޓަރަށް ނުދައްކާ ހުރި، އަނެއް، ވަކި ޑޮކްޓަރަށް ނުދައްކާ ކަމަށް މި ދައްކަނީ ވަކި އަޅުގަނޑަށް ޑޮކިއުމެންޓްސް ނުލިބި ހުރީމަ. އެހެންވީމަ އޭގެސް އަޅުގަނޑަކަށް މިހާރަކު ޔަގީނަށް ބުނާކަށް ނޭނގެ އިނގޭތޯ. އެއީ އަޅުގަނޑެއް ނޫން ދެއްތޯ ދެއްކީކީ ޑޮކްޓަރ. އަޅުގަނޑު ފިރިމީހާ ދޯ ދައްކާފަ މި އިނީ. އެހެންވީމަ އަޅުގަނޑަށް ބުނެވޭނީ އަޅުގަނޑު މި އެންޓަރ ކުރާއިރު އެބަހުއްޓޭ ޑޮކްޓަރަށް ނުދައްކާ ކަމަށް އެއްބައި ދުވަސް ދުވަހު. އެހެންވީމަ އެ ދުވަސް ދުވަހުގެ ޑޮކިއުމެންޓް ނެތީ، އަނެއް، ޑޮކްޓަރަށް ނުދައްކަނީ ކަމެއް، ޑޮކިއުމެންޓް ނެތީ ކަމެއް އަޅުގަނޑަކަށް ނޭނގޭނެ ބުނާކަށެއް. އެހެންވީމަ ސީދާ މިހާރު މި އަޅުގަނޑަށް ވަނީ ހޯދާ ޑޮކިއުމެންޓްސްތަކުން މި ޑޮކިއުމެންޓް ނެތީމަ އަޅުގަނޑަށް މި މިހާވަރަށް މި އަޅައި ގަންނަން ޖެހުނީ ދެއްތޯ. އެހެންވީމަ އެހެން ޑޮކިއުމެންޓްސްތައް ނެތްކަމެއް ވެސް އެހެން އިތުރު ޑޮކިއުމެންޓެއް ނެތްކަމެއް ވެސް އަޅުގަނޑަކަށް ބުނާކަށެއް ނޭނގޭނެ. މީތި ޔަގީން ކޮށްދޭން އެނގޭނީ ފިރިމީހާއަށޭ. ދެން އެހެން ހުރިއްޔާ ހުރި ޑޮކިއުމެންޓެއް ބަލާއިރު، އަނެއް އަޅުގަނޑު ފިރިމީހާ ދޫކޮށްލީ، އެއްފަހަރަކު ދޫކޮށްލިއިރު، ގެއަށް ގެނެވުނު، އަނެއް މި މެޑިކަލް ފައިލް. އެ މެޑިކަލް ފައިލްގަ ހުރި އެއްޗިއްސާ އަޅާ ކިޔާއިރު، އަނެއް އެއް ޑޮކިއުމެންޓް މަދުވޭ އެބަ. އެހެންތަ؟ އެއީ ކޮން ޑޮކިއުމެންޓެއްކަން އެނގިލައްވާތަ؟ މިހާރު. މާޗް 2021، 7 މާޗް 2021. އެބަ، އަނެއް ކަރެކްޝަންސް، އަނެއް މި މެޑިކަލް ސަރވިސްއަށް ދައްކާފަ ޑެންޓަލް މައްސަލައަކާ ހަމަ އަނެއްކާވެސް އަނެއް މި ފުންނާބު މައްސަލައެއްގެ އަނެއް ވަކި ޑޮކްޓަރ ލިޔުމެއް ޕްރިސްކްރިޕްޝަން ޕޭޖެއް އެބަ އިނދޭ، އަނެއް ޑެންޓަލް އިޝޫއަކާ ފުންނާބަށް ތަދުވާތީއާ. އެ ޑޮކިއުމެންޓެއް މި ފަހަރު ފޮނުވިއިރަކު ނެތް ދެއްތޯ؟ އެހެންވީމަ ދެން ފަހުގެ އެއްޗެހިތަކުގަ ނެތް އެއްޗެއް އަޅުގަނޑަކަށް ނޭނގެ ބުނާކަށެއް. އެކަމް އަޅުގަނޑު ހުރިހާ ޑޮކިއުމެންޓްސްއަކަށް މި އެދެނީ. ދެން އަނެއް އަދި އެއް ޕޮއިންޓް އަނެއް މި އަޅުގަނޑަށް ލިބިފަ އިނީ 2022ގެ އޮގަސްޓް 11، އޮގަސްޓް މަހު އިނީ އެންމެ ފަހަރަކު ދައްކާފަ. ދެން ސެޕްޓެމްބަރުގެ 4ގަ އިން ދައްކާފަ. އެ ވަކި އޮގަސްޓް މަހުގެ ވެސް އެބައުޅޭ އަނެއް މި ވަކި ޑޮކިއުމެންޓްސްތަކެއް މަދުވާހެން އަޅުގަނޑަށް ހީވޭ. ދެން މިއަދާ ހަމަޔަށް ހުރި ޑޮކިއުމެންޓްސްތައް އަނެއް މިހާރު ފޮނުވާލެވިދާނެތޯ؟ ނޫނީ ހަމަ ވަކި ރިކުއެސްޓެއްގަތޯ އަޅުގަނޑު އަނެއްކާވެސް އެއްޗިއްސަށް ރިކުއެސްޓް ކުރަން ޖެހޭނީ؟ މިހާރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކަރެކްޝަންސްގެ ފަރާތުން އިނގޭތޯ. އަޅުގަނޑު މި މެޑިކަލް ސެކްޝަންގައެއް ނޫން މި ހުންނަނީ. އައިއޯއެއްގެ ހައިސިއްޔަތުން މެޑިކަލް ފައިލްގަ ހުރި އަދި މޯލްޑިވްސް ކަރެކްޝަން ސާވިސުން ލިބެން ހުރި ވާހަކައަކީ، އަޅުގަނޑު ތިފަރާތުގެ ފޯމު އަޅުގަނޑު ފޮނުވާނީ ހަމަ ސީދާ އެ މެޑިކަލް ޑޮކިއުމެންޓް ހޯދާ ކަމަށް ވަންޏާ މެޑިކަލް ސެކްޝަން ހޯދާ، މެޑިކަލް ސެކްޝަނުން އެ ލިބޭ މައުލޫމާތުތައް އަޅުގަނޑު މި އަނެއް ތިފަރާތުން މި ފޯރުކޮށްދެނީ. ދެން ވަކި މައުލޫމާތެއް ނެތްކަމަށް އަދި ތިފަރާތުގެ އޮތް މައުލޫމާތެއް ކަމަށް ވަންޏާ އަޅުގަނޑަށް ރަނގަޅީ އެ ރިކުއެސްޓެއް ވަކިން އަޅުގަނޑަށް ހިއްސާކޮށްލަ ދެއްވުން. ދެން މި ތި ވިދާޅުވާ ގޮތަށް ޑޮކްޓަރު ދެއްކި ކަމަށް އަޅުގަނޑަށްވެސް ތިފަރާތުން ފާހަގަކުރާކަން އެނގޭނީ. އަޅުގަނޑަކަށްވެސް ނޭނގޭ އެއީ ޑޮކްޓަރ ދެއްކިފަ ކަމެއް ނޫންކަން. ދެން ވަކި މައްސަލައެއް ގޮތުގަ އެ މައްސަލަތައް ޑޮކްޓަރ ނުދެއްކޭ މައްސަލަތައް އަދި ޝަކުވާ ފޯމެއް ހުށަހަޅާފަ 5 ދުވަސް ތެރޭގަ ޝަކުވާ ފޯމަށް ޖަވާބު ދެއްވާނެ އެ ޖަލެއްގެ ޑައިރެކްޓަރ. ދެން އަދި އެ ނުލާ މިސާލަކަށް ޝަކުވާ ފޯމުތަކަށް ޖަވާބު ނުދެވިގެން މީގެ ކުރިން ވެސް އެބަހުރި ކޯޓަށްވެސް އަޅުގަނޑު ވެސް ހަމަ ހާޒިރުވެ އެ ޝަކުވާ ފޯމަކަށް އެ ވެފަ އޮތް ގޮތް ބަލާ އެކަންތަކާ ގުޅިގެން އެ އިހުމާލެއް އެއްވެސް މުވައްޒަފެއްގެ ފަރާތުން ވާކަމަށް ވަންޏާ މިކޮޅުން ފިޔަވަޅު ވެސް އަޅާފަ. އެހެންވީމަ އެގޮތަށް ހަމަ ޝަކުވާ ފޯމު ހުށަހަޅައިގެން ވެސް ކުރިއަށް ގެންދެވޭނެ. އަދި ތިފަރާތުން ސިޓީއެއް ލާ ވެސް ހުށަހަޅާނެ. އެކަމަކު ކަނޑައެޅިގެން ކޮން ޑޮކިއުމެންޓުތަކެއްތޯ އަދި ތިފަރާތުން އެ ހުންނާނެ ކަމަށް ބަޔާން ކުރިޔަސް މިކޮޅުގަ ނެތް ކަމަށް ވާ ކަމަށް ވަންޏާ މިކޮޅުން ދެވޭނެ ޖަވާބަކީ އެ މައުލޫމާތެއް މިކޮޅުގެ އެ ގައިދީ ނުވަތަ ބަންދު މީހެއްގެ ފައިލުގަ ނެތް ވާހަކަ މިކޮޅަށް ދެންނެވޭނެ. އެހެން އަޅުގަނޑު މިދަންނަވަނީ މިއަދާ ހަމަޔަށް އެ ފައިލްގަ ހުރި ހުރިހާ ޑޮކިއުމެންޓެއް އަޅުގަނޑު ވާނީ ތިފަރާތަށް ފޯރުކޮށްދެވިފައޭ. ދެން އިތުރު ޕޮއިންޓް، އިތުރު ލިޔެކިޔުންތަކެއް ގެއްލިފަވާ ކަމަށް ނުވަތަ އެއީ މުޅިން އެހެން މައްސަލައެއް ގެއްލިފަވާ ކަމަށް ފާހަގަކުރާ މައްސަލަތަކަކީ. އެހެންވީމަ އެކަންތައް ބަޔާންކޮށް ސިޓީން ވެސް މައްސަލަ ހުށަހެޅޭނެ. އަދި ކޮމިޝަނަރަށް ލިޔުއްވާފަ ވެސް ހުށަހެޅޭނެ. ދެން އޭރުން އެ ހިސާބުން އެ މައްސަލަ އިދާރީ ގޮތުން ބަލަންޖެހޭ ގޮތްތަކަށް ބަލާ އެކަންތައް ކުރެވޭނެ. ދެން އެކަމުގެ ޔަގީންކަން އަރުވާ. އެ އިތުރަކަށް ދެން ދަންނަވާނެ ވާހަކައެއް ނެތް. ދެން މި ވަކި ސްޕެސިފިކް ޑޮކިއުމެންޓެއް މި އައިކޮމް އެ ފާހަގަކުރި ގޮތަށް އޮތް ނަމަ، އަދި އެ ފާހަގަކޮށްފަ އެ ފޯމެއް ހުށަހަޅާފިއްޔާ އެ ޑޮކިއުމެންޓެއް ހޯދުމަށް މަސައްކަތް ކުރާނެ ކޮށްފަ އެ ޑޮކިއުމެންޓެއް ފެންނަ އެއްކަމުގަ ވާނަމަ އެ ޑޮކިއުމެންޓެއް ހިއްސާވެސް ކުރާނެ ކަމުގެ ޔަގީންކަން ހަމަ ތިފަރާތަށް އަރުވަން. އެއީ ދަންނަވަން އޮތް ވާހަކައެއް. ދެން އިން ސުވާލަކީ މި ހުށަހެޅި، މި ލިބުނު ޑޮކިއުމެންޓްސްތަކެއް ވަކި ތާރީހެއްގަ ހަމަޔަށޭ ހުރީ ހަމަ މިއަދާ ހަމަޔަށް. ދެން ގާނޫނުގަ ބުނެފަ އިންނަ ގޮތުން ހުށަހެޅި ދުވަހާ ހަމަޔަށް މި ދޫކުރަން މި ޖެހެނީ އިނގޭތޯ. އެހެންވީމަކާ އަޅުގަނޑުމެންނަކަށް ނުވެ އެނގޭނެ މި މިއަދާ ހަމަޔަށް ފޯރުކޮށްދޭކަށެއް އިނގޭތޯ. ދެން އަޅުގަނޑަށް ހީވަނީ ދޫކުރި އިރު ދޫކޮށްފަ ވަނީ ވެސް އަސްލުގަ ހުށަހެޅި ދުވަހަށްވުރެ ވެސް ފަހުގެ ތާރީހަކާ ހަމަޔަށްހެން ދޫކޮށްފަ ހުރީ ވެސް އިނގޭތޯ. އާދެ، ހަމަ އަޅުގަނޑަށް އެވަގުތު ލިބެން ހުރި ހުރިހާ ޑޮކިއުމެންޓެއް އަޅުގަނޑު ވާނީ އެ ފޯމަށް އަޅުގަނޑު އެޓެންޑް ވި ފަހުން އިނގޭތޯ. އެ ފޯމަށް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް އެ ފޯމަށް އެޓެންޑް ނުވެވި އޮވެ، އަޅުގަނޑު އެ ފޯމަށް އެޓެންޑް ވެ އަޅުގަނޑު ދެންނެވީ މިއަދާ ހަމަޔަށް ހުރި ހުރިހާ ޑޮކިއުމެންޓެއް އެ ފޯމާއެކު އެޓޭޗް ކޮށްފަ ފޮނުވާ ދެއްވާށޭ. އެއީ މި ފޯމަށް ޖަވާބު ދީފަ. ދެން 7 މާޗު 2021 ވަނަ ދުވަހު ވަކި ޑޮކިއުމެންޓެއް ނެތްކަމަށް ބަލަންޏާ އެ ކަމެއް އަޅުގަނޑު ބަލާދޭނަން. އެކަމުގެ ޔަގީންކަން އަރުވަން ހަމަ އިނގޭތޯ. އެ ވަކި ޑޮކިއުމެންޓެއް ގެއްލިފަ ވާކަމަށް ތިޔަ ފަރާތުގަ އެއް ޑޮކިއުމެންޓެއް މިކޮޅުގަ ނެތްކަމަށް ވަންޏާ. ދެން ބައެއް ފަހަރަށް އެބަ ހުރޭ ހަމަ ޑޮކްޓަރުން ވެސް އެބަ ރައްދު ކޮށްދޭ، އަދި ޑޮކްޓަރަށް ދެއްކީމަ ސީދާ އެ ފަރާތަށް ވެސް އެބަ ހަވާލު ކޮށްދޭ ބައެއް އެއްޗެހި، ބައެއް ޑޮކިއުމެންޓުތައް. އެކަން ވެސް ފާހަގަ ކުރެވޭ. އެހެންވީމަ އެގޮތަށް ހިނގާފަވާ ކަމެއް ކަމަށް ވެސް ވެދާނެ. އެހެންވީމަ އޭތިސް ބަލާލާނަން އިނގޭތޯ. ދެން އަދި އަޅުގަނޑު ވެސް ބަލާނަން ތީ މި ޕީޖީން ދެއްތޯ ދައުލަތުން ހުށަހެޅި ޑޮކިއުމެންޓެއްގެ ވާހަކަ ވިދާޅުވެފަ ވަނީ. އެހެންވީމަ އެ ޑޮކިއުމެންޓު ޕީޖީއާ ގުޅާ ވެސް އަޅުގަނޑު ބަލާނަން ކޮން ދުވަހެއްގެ ކޮން ޑޮކިއުމެންޓެއްތޯ ދައުލަތުން ހުށަހެޅިފަ، ހުށަހަޅާފަ މި ވަނީ. ކަރެކްޝަންސް މެޑިކަލްސުން އަންގަނީ، އަނެއް ޕީޖީއަށް ހުށަހެޅި ލިޔުންތައް ބެލިއިރު އޭގަ ވެސް ނެތްކަމަށް އިނގޭތޯ. އެހެންވީމަ މި ޑޮކިއުމެންޓް ވީތަނެއް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. މިހާރު ނެތް ޑޮކިއުމެންޓެއް ގޮތަށް މީތި މި އަނެކެތި ކަރެކްޝަންސުން ވާހަކަ ދައްކާއިރު ހީވަނީ. އެކަމަކު އަޅުގަނޑު ބުނަނީ އަނެއް ކޯޓުގަ ވެސް އެ ޑޮކިއުމެންޓަށް ހަވާލާ ދީ އަނެއް ވާހަކަ ދެކެވިފަ ހުރީ. އެހެންވީމަ މި ކަރެކްޝަންސް ފަރާތުން އިތުރަށް ޗެކްކޮށްލަ ދެއްވާ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ވެސް އެހެންވީމަ މި އިތުރު ބައްދަލުވުމެއްގަ ތި ފައިލް ބަލާލަން ބޭނުންވޭ އިނގޭތޯ. އަޅުގަނޑުމެން އެހެންވީމަ އިތުރު ސިއްރު ބައްދަލުވުމަކަށް މި އެހެންވީމަ މި ކިޔާނަ މި އެ ފައިލް ބަލާލަން އެ ބުނާ ޑޮކިއުމެންޓްސްތައް ހުރިތޯ ނުވަތަ ނެތްތޯ އިނގޭތޯ. އެހެންވީމަ އޭ ކުރިން ވެސް މި ކަރެކްޝަންސް އިންފޮމޭޝަން އޮފިސަރ މި ވަކިން ވެސް ބަލާލަ ދެއްވުން އެދެން އެ ޑޮކިއުމެންޓްސްތައް ކިހިނެއްތޯ ވެފަ ހުރީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މި ސިއްރު ބައްދަލުވުމަކަށް މި ތާވަލްކޮށްފަ މޯލްޑިވްސް ކަރެކްޝަން ސަރވިސްއަށް އަންގާލަދޭނަން. އޭގެ ފަހުން އެ ބެލުމަށް ފަހު އަޅުގަނޑުމެން މި ފަހު މި ނިމުމެއް ނިންމުމަށްޓަކާ މި ހުޅުވާލެވިގެން ބައްދަލުވުމެއް ބާއްވާނެ އިނގޭތޯ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު މިއަދުގެ މި ބައްދަލުވުން މި ހިސާބުން މި ނިންމާލަނީ. ޝުކުރިއްޔާ ހުރިހާ ފަރާތްތަކަށް.